哎呦，一来谁哭呢？妈妈买的那个衣袖太小了，哇，这。哎呦，还别哭啊！哎，马上去毛。你呢？哎，不是你上当你毛得来噻？阿漂亮啊！我西嘎，讲不来听，刚浪些哎不在乎去呢，阿晓得？不晓得啊？你得晓得多啊？哦，晓得个，晓得个，哦，晓得个，晓得个。你讲个闲话哎不听不懂啊？你呢？哎呦，搿哪开心噶？还不当你毛子新衣裳来，你开心噶？俺到2年当你毛个上，穿到了死，阿是噶？我是噶。谁还吃噶？啊哈！哎呀，还不来摆吧？我不来摆，你摆这样没错。哎，你那往台你不香个呢？呀，看看啊！妈那讲呀，我那你这个面孔，切切玻璃。再看看。那哈，爸爸面孔还是蛮平，再看看。弟弟，你哪开心的？全世界最好看，全宇宙，全太阳系最可爱宝。少女风的。仅代表我个人。